ইনো একটা টেকা নাই। ওজন কাইল ফুরিগু লইয়া আইবো আপনার। আমার একটা টেকা নাই, ফুরিগু বেটা লইয়া আইবো। আমার ফুরি আজকে বিয়া। এটা সব থাকতো না। অনে আমি দেখি দুয়ার খুলা, আমি কই দুয়ার খুলা, আমি তো মনে করি দুয়ার খুললেও দেখি যে সব টাইট ফালাইলো, যেলা আছে ওর বাপ। একটা চক্র হামাইয়া আমার ঘরো মূল্যবান জিনিসপত্র, সোনা, টেকা পয়সা লুটপাট। বিশ্বনাথের টেংরার বটরতলে দুর্ধর্ষ ডাকাতি। বিস্তারিত তুলে ধরছি, সঙ্গেই থাকুন। তালা ভাঙছে আপনার। ভাঙিয়া টেকা নিছে আপনার, বুঝছইন নি? তা কোন সময় হইছিল? আপনার আমি গেছি আমার ফুরির বিয়া দিতাম। আর ওই যে দামান আইবার আক্কানো গেছি, তিনটা দামান আইছে আপনার। আওয়ার পরে আমি গেছি আপনার। আচ্ছা। গিয়া অনে যে দামানরে কইন্যারে এখানো করিয়া দিছি। আর আমার ফুয়ারে ডেগো লাগি পাঠাইছে, অনে কয়, "আম্মা, আমার ডাকাইতি, আমরার ঘর চুরি অই গেছে আপনার।" বুঝছইন নি? ও আমরা হকল আইছি আপনার। আমার ঘরো টেকা আছিল আপনার, 3 লাখ তুলছিলাম কিস্তি। 50 হাজার দিছি আমার বইন পুত্রে, আর 2 লাখ রইছে। আরো খুচরা আছিল আমার 30 হাজার টেকা আপনার। আর আমার সোনা আছিল এক জোড়া, আর আমার ফুরির রিং দুইটা, চইন তিন গেছে আপনার। বুঝছইন? ও আপনার আমার হকলতা নিছে কিছু। বুঝছো? কিচ্ছু করছি না, আমি গরিব মানুষ, কিতা করমু আপনার, কিচ্ছু করবো আমার নাই। ইনো সেরাগুত পাড়া দিলে আপনার আমার কে বইব, জামাইও পাগল। তারও গেছি তো খাওয়াত বইছি। তো আমার চাচার ঘরো ভাইয়ে গিয়ে আরোগে ফোন দিছে, আমার চাচার ঘরো ভাই দিছে। তে ওলা ওলা না কও, আমির আলী ভাইর ঘর ডাকাতি অই গেছে। ও খাওয়াত বইছিলাম, খাওয়াতে উঠিয়া আমি টেন্টাটাই দৌড়িয়া আইরাম বাড়িত। আইয়া দেখি ঘর দুয়ার আমার ডাকাতি অই গেছে। ওই গাছ তুলা দি বাড়িয়া দৌড়ছে। ও দৌকা, ও দৌকা নয়া, ও দৌকা ভাঙ। তা পুরানা না, ও দৌকা ভাঙছে না। ইট দিন আগে দে, ও দৌকা আপনারা। ওই দৌকা উপরে টিভি। আমি আপনাকে আমার ফুয়া কেউর কাছে আলি আপনার আমি জীবনে ভাড়া বানাইছি না, বুঝছেন? আমার ওই লেখাইছি পাগল লইয়া, না আইলে আপনার আমি বই রইছি। আমি কাম কাজ করিয়া খাই, পরে কাম কাজ বুঝছেন? ও বাচ্চাগুরে তুলিয়া দিয়া আইছি, আমার 3 লাখ টাকা বাচ্চা কিস্তি তুলছি আপনার, তুলিয়াও দিছি আমি। আইজ আমার অতক্ষণ করলো কাকু কাছে, আমি কেউ অলিকো না বলিকো না, আমার ওই লেখাইছি না হইলে আমার বাচ্চা লইয়া বই রইছি আপনার, বুঝছেন? ও একটা আমার করলো কিলা তো। ও বাচ্চা ঋণও মারতাম পারছি না বিদেশে, বাচ্চা বইন দিত করে করছে। মোট কত টাকা? আমি 3 লাখ তুলছিলাম, আমার বইন পুত্রে দিছি 50 হাজার, আর 2 লাখ টাকা আছে। আর আরো সালামি হকলে দিছইন আরো 30 হাজার টাকা। আর আমার কানর এক জোড়া আছিল আপনার বড়, আর আমার ফুরির রিং এক জোড়া আছিল, আর চইন রুপার তিন গেছে আপনার, আর কিচ্ছু নাই আপনার। ও তো বুকা, ও তো বুকা। ওই তো, ওটার মাঝে একটু না আছে, রুপা আছে। স্টিলের বাটা তারও 10 হাজার আছিল আপনার, ওই স্টিলের বাটা, কিন্তু তার বাপর ফায়দার আছিল আপনার, কাম করছইন তে। একটা টাকা নাই, ওই জন্য কাল ফুরিগু লইয়া আইবো আপনার, আমার একটা টাকা নাই, ফুরিগু বেটা লইয়া আইবো। আমার ফুরির আজকে বিয়া দিছি, দামান আইবো খালি কাল পরে। আর গরো একটা টাকা নাই। আপনার আমি ও 50 হাজার টাকা মাল দিছি, আর খালি বাকি আনছি, আমি কই এগুন পরে নিয়া দিমু নে। এই মাল তাজপুর থেকে আনছি, বাকি আনছি তো, বুঝলেন, মাল। এ রলিকো থাকি না, বলিকো থাকি না। জি না। ও সামনের দুয়ার ভাঙ্গি আপনার নিছে, ও স্টিলের দুয়ার লাগাইছে, ও স্টিলের দুয়ার লাগাইয়া নিছি আমি। বুঝছেন? দরজা খোলা হইছে। জি না, টেকা অন্য কিছু আছে। রূপায়, সোনায় তালা মার। আর অন্য আছিল আপনার 2 লাখ টাকা। আমি কেউরে যদি খাই না, আপনার তো আমি গিয়া কইছি না, খাইছি করি। আমারে বটতল কেউ আমার গেছে 5 টেকা পাইতো না। আমার পাগল লইয়া 5 টেকা অইলে বালা, 10 টেকা অইলে বালা। খাইছি আমার চাইরগু বাচ্চা, আমি বাড়িতে কেউ দরজাত আপনার আমি গেছি। ওলা কষ্ট করি আমার বাচ্চা পালছি। এক রাইত বাচ্চার বাপ গেছে সোনার দোকান রাখি, আর রাইত আইছি ওলা করি আমি বাচ্চা পালছি, আর ওকে লাগি মোর ওকে যেন বাচ্চা দাঁত দিল। জোর আক্কানো। আমরা গেছি বাড়ি। আমরা গেছি জোর আক্কান। আর আমরার বইন আরো আছে নাই রো, তারে আমরা গেছি, আমরা জোরে বাদে গেছি। আমার বাচ্চারে আমার বইন পুতে কইছে, "ও খালা, তোমার সম্মান আল্লায় রক্ষা করছইন গলাত দড়ি কান্দিয়া, তে তুমি দুইটা ডেগ আনাও বাড়তনি।" ও আমার ফুয়া মাসুমরে কইছে রে, "চাবি নিয়া দুইটা, চাবি নিয়া আম্মা, নিয়া যে দুইটা ডেগ আনিস।" ও আমার বাচ্চা ইয়া পাইছে আমার দুয়ার আজাইল তালা ভাঙ্গা, ও গিয়া কইছে, "আমরা ডাকাতি, চুরি অই গেছে ঘর।" অউ হুনছি আপনার। আমরা সালামর লাগিয়া কি সালাম উফরিছে, ডেক দুইটা কি কইছইন দিন করতে। অনে আমি দেখি দুয়ার খুলা, আমি কই দুয়ার খুলা, আমি তো মনে ঘরো কেউ। অখন দুয়ার খুললেও দেখি যে সবতা ইট ফালাইলো, যেলা আছে অইলো আপনার ফালাইল। তো বাদে আমি লগালগ, আমি আমার লগে আরকজন আছে না, ভাই, বন্ধু আনছিলাম। তো হে ফোন দিয়া কইছে আমার চাচা আরকজনরে, সেন্টারো যে চাচা একজন আছে, ও চাচা, তো অলা অলা ভিডিও, আমরার ঘর বা সবতা ফালাইল, চুরি উরি করি নিছে গি। আর আমার ভাইরে ভিডিও কলে দেখাইছে। চাচা মনে সেন্টার আব্বা তারারে কইছলা। অউ বাদে আব্বা তারা সব দৌড়ি আইছইন। আসলে জিনিসটা যে বা যারাও করুক, এটা খুব একটা লক্ষ্যজনক ঘটনা, খুব বাদ একটা ঘটনা, এটার নিন্দা জানাই প্রথম অবস্থায়। দ্বিতীয় অবস্থায় এটা যে বা যারাও করছইন, তারারে আমরা যদি সম্ভব হয় শনাক্ত করিয়া এর একটা সুষ্ঠু বিচারর আওতায় আনার দরকার। দেখরাম না, কিন্তু আজকে হঠাৎ করি যে এই দুর্ঘটনাটা ঘটছে, এটা আসলে খুবই দুঃখজনক। আর আমরা বৃহত্তর টেংরার মাঝে এরকম ঘটনা, আমরা দীর্ঘদিনর মাঝে আমরা এরকম কোনো অনাকাঙ্ক্ষিত চুরি ডাকাতির ঘটনা আমরা পাইছি না। আর আজকে রাজনর বাড়িত যেটা ঘটছে, এটা খুবই দুঃখজনক ঘটনা, আমরা তার নিন্দা জানাইরাম আবারও। আসলে আমরাও দুঃখ প্রকাশ কররাম, আমরাও নিজেও মর্মাহত এই বিষয়ে। আজকে রাজনর বইনর বিয়া আছিল, আমরারও দাওয়াত আছিল, আমরা অনুষ্ঠান থাকার কারণে স্কুলো একটু ঝামেলাত বা বিজি আছলাম। তো ইখানো দুষ্কৃতিকারী যারা, তারা আসলে অউ ধান্দায়উ থাকে। বিগত দিনেও আমি শুনছি যে তারার ঘর থাকি দুইটা মোবাইল নাই অইছে। তো এই বিষয়ে সম্ভবত থানাত জিডিও অইছিল। তো আসলে আধা ঘন্টা আগে অলা শুনছি, শোনার পরে আমরা তাৎক্ষণিক আইলাম, আইয়া দেখলাম যে পরিস্থিতি আপনারাও দেখরা। তো এই বিষয়ে আসলে মর্মাহত। আর যে বা যারাও এই ঘটনা ঘটাইছইন, আমার গেছে লাগের যে রাস্তার পাশে বাড়ি, ইখানো বাজারও আছে বা আজকে স্কুলো অনুষ্ঠানও চলের। আর দুষ্কৃতিকারী যারাও, তারা বিয়াত তো দরজা তালা মারিয়া সব গেছইন গি সেন্টারো। আর অউ সুযোগে এই কাজটা করছে। এটা আসলে খুব খারাপ লাগছে এই জিনিসটা, ঘটনা দেখিয়া, কারণ ইতা আমার বুঝিও আমি কুনুদিন আমরা টেংরা এলাকাত, বৃহত্তর টেংরার মাঝে ইলা কুনু ঘটনা আইজ পর্যন্ত হুনছি না বা ইলা দেখছিও না আমরা। অউ একটু আগে আমিও হুনছি, হুনিয়া মানে অবাক অইগেছি, কই ই ঘটনা ঘটলো। তো ইটা আসলে খুব বাদ একটা জিনিস। চলো বাড়িত, এটা কিতা অইছে? এটা বাড়িত ডাকাতি অইগেছে। আমার বাড়িত একলা। বুলে, "ই কিতা মাতস বেটা?" কয়, "না গো, আমরার বাড়ি না।" তে অলা ওরা আমার মামুগর ভাই এই কাইন্দা কইছে, তারার বাড়িত কুন্তা দরজা টরজা ভাঙ্গি হকলতা নিছে। ফুটে কেমনে আইছে? ঢুকু ভাই। আর দুই বেটি, দুই ভাই, এক বইন রে বাবা, আমি হকলর বড়। বাবারে একলাই দে। ও আমার ভাই পুতরে জিকাও, ও বেটাইনরে জিকাও, কেউ রনি করে। ও ফুয়াগুতারে দিছে বাবা, কিস্তি তুলিয়া রে বাবা, অতি কিস্তিও মারতে পারে না। কইয়া গোটা মানুষ ওখানে রে, ভাই তো নিয়ে গুছি না। হকলেও কইন ইতা নিয়ে গুছি না, ওয়াসিদর বইন করছি না। বাবারে খা, বিচারও না।